현대파 김석가서 망고정에 하목을 하기 위해서 앞에 있는 지금 보다시피 아카시아 나무가 뿌리가 다 상해가지고 저 짝으로 누웠던 것을 다 잘라가지고 이거 자를 적에는 카메라를 들이댈 수가 없어요. 위험하기 때문에 이걸 잘랐는데, 또 여기에 이 한 나무가 또 이 오른쪽 방향으로 이렇게 이어서 이래 누운 거죠. 이 방향으로 누웠었는데, 이걸 작업하다가 엔진톱이 낑기서 애를 먹었어요. 그래서 잘랐는데, 잘란 거를 어제 토막을 내서 이렇게 여기서 잘라 가지고 이렇게 도끼로 다 폈습니다. 이렇게 혼자 다 폈는 것을 오늘 이것을 밑으로 던져서 차에다가 이제 주싣고 전개로 이동을 합니다. 겨울 내내 좀 떼야 되는데 겨울 내내 뗄 수 있을랑가 모르겠지만 여하튼 지금부터 옮기도록 하겠습니다.
자, 나무를 이제 밑으로 다 던졌습니다. 아, 양이 많아요, 보기보다. 이 많은 거를 이제 차에다가 주싣고 난고정으로 가겠습니다. 에이씨, 삭걸라마. 어이, 그두 개야. 어디 다른 데도 딸고 있는 사람 있어요? 개근이 양평이 있어. 양평이에요? 어떤 사람이 물어보더라고요. 내가 닿을 수가 있지. 이 조사야 똑바로 지 조사만 하는데. 유지가 여기 있으니까 여기서 따는 줄 알고. 아하하하, 이제 나무를 마무리를 이제 한차 싣고 와서 난고 김삿갓 생이 적혀있는 바로 난고정에 난고정 정자 옆에다가 나무를 이렇게 쌓아놨습니다. 그것도 두 줄로. 이거 일하는 데는 크게 혼자는 할 수 없고, 또 밑에서 펜션 사업 하시는 분이 우연찮게 오셔가지고 좀 도와주시고, 또 옆에서 산을 지키시는 형님 되시는 분이 도와주시는 바람에 이렇게 마무리를 하게 되었습니다. 이 정도 해놓으면은 한 3개월 정도는 지나가는 관광객 되시는 분들이 오셔도 떳떳한 난로에서 때로는 군고구마를 먹을 수가 있기 때문에, 그때 오실 적에는 꼭 빈손을 오지 마시고 고구마를 좀 가져오시면 참 좋겠습니다. 왜? 군고구마를 먹기 위해서는 그냥 와서 먹을 수 없기 때문에 고구마를 가져오시는 분은 구워드리겠습니다. 그래야 현대판 김삿갓도 덤으로 하나 먹을 수 있기 때문에. 해가 넘어서 기욱기욱 넘어갔습니다. 오늘은 기분이 너무 좋아요. 왜 그런가 하면은 겨울만 되면 이렇게 나무를 손수해야 되기 때문에, 대한민국에서 이렇게 손수 나무를 해가지고 떼는 사람이 있을란가 모르겠어요. 근데 어쩔 수 없이 환경이, 여건이 안 좋기 때문에 직접 나무를 해야 되는데, 또 나무 이렇게 딱 살아있는 놈을 자를 수는 없고, 또 정자에 나무를 떼라고 근처에 있는 나무들이 저 넘어갑니다 라고 소리를 지르면서 넘어갑니다. 그래서 넘어간 놈을 또 놔두면 보기가 또 좋지가 않기 때문에, 또 깨끗하게 하는 차원에서라도 이렇게 잘라서 나는 난고정에 불을 뗄 수 있어서 좋고, 산은 아름다워서 좋기 때문에 하게 됩니다. 그래서 땀이 나고 이 모양이 됐어요. 이렇게 덥습니다.
땀이 나서 이렇게 마무리를 짓도록 하겠습니다. 꼭 김삿갓 유적지, 특히 난고정에 나무를 많이 비치해 놨으니까 삿갓이 그리워오면은 차는 제공을 합니다만 고구마가 없어요. 고구마를 좀 가져와 주셨으면은 대단히 고맙겠다는 말을 하면서 마무리 짓겠습니다. 감사합니다.